এবা, এই বেটা, রাগ করিস না, এ ভাত খাইলা। না, না, খাইতাম না। তুমরা যে মজার সবজি কইরা ঘরো নিয়া, আর বাদে ইতা গরুয়ে যেতা খায় না, ওতা সবজি আমারে খাওয়াও। ছি, ছি, ছি। না, চাচা, তুমি জানো না, তুমি তো কইরা ছি, ছি। আমি নানি, তারা ঘরর সবজি খাওয়াত লাগি গেলে নানি, ইতা সবজি গরুয়ে যেতা খায় না, ওতা আমারে খাওয়াইন, আমি খাইতামও না। কেনে, কিতা অইছে? কিতা অইছে মানে, কাল নাগিনি তুই জানোস না নি? তুই ফাম দি দি নিয়া ঘরো আমারে বাদে খাওয়াস পচা সবজি ওতা। আম্মায় বওয়াইছইন তোমার। আমি জানি, আম্মায় সবজি রান্ধিলে ওলা সব জিনিসও মানে একদম মানে তিতা করি ফালাই দেইন লবণ দিয়া। अरे कहना क्या चाहते हो? আমার ঘরো নানি কুনু সময় শান্তি পাই না। আম্মায় বওয়াইছইন, তোমার বউয়ে লবণ দিছইন। তোর ভাবিয়ে লবণ দিছে নি? তোমার বউয়ে। এর লাগি তো কয় নানি, আইজকু সবজি অত মজা। কে বানাইছে, কে বানাইছে? আমি মানে এমনে বারে রাগ করি বইছি, কিন্তু হালাকেতে আমি রাগ করছি না, অভিনয় করিয়ার। মানে মানষরে দেখাইয়ার আর কি, আমি রাগ করা জানি বুলিয়া। হুনলায়নি মাউগা খানার মাত। অখন মাউগা খানা কইস না, মাউগা খানা কইস না আমারে। দেখরায়নি আমারে কর মাউগা খানা, আমি মাউগা খানা না, আমি বউর বাড়ুয়া। একটা থাপড়া মারো। আমার বউর তারিফ করলে আমি বালা পাই, আর বউর বদনাম করলে নানি আমার মনে কয় নানি অগুরে ধরিয়া চাটনি বানাইলাইতাম। অখন তিতা চালম ইগুন বউর কথা হুনিয়া মিঠা অইগেছে। আমি মিঠা মানে নানি অমৃত অইগেছে, অমৃত। ইতা দুনিয়ার মানষে বুঝবাইতা না। আরে ওরে কিল মারি বুয়া ফিটি। বউর আতর সবজি কত মজা, মায় রান্ধিলে ইতা মজা অয় না, বউর আতর সবজি যে মজা। আমি যাইয়ার আম্মারে গিয়া কইমু ঘর থাকি তোমারে লাত মারি বার করিতা। ওই মাইরে কইস না, মাইরে কইস না, দেখরায়নি কাল নাগিনীর কাল নাগিনী আমারে কর, মাইরে গিয়া কইবো, কই আমারে ঘর থাকি লাত মারি বার করি দিতা মাইরে। আমার যে সিগারেট খাইবার মনে কয়। অত জানে যদি টানে, তুমি নতুন আফা তো, তে আমার সিগারেটটুকু খাইলাও। চুটিয়ে লাল করে দেবো, নোংরামি বার করে দেবো। মানে আমার সিগারেট মানে কিতা জানো নি? আমার ঘরর বউয়ে যতন করি থইছে আমার হুয়াও সিগারেটগু। শয়তানের। দেশর মানষে কইন আমি বুলে আড়ুয়া। আমি যদি আড়ুয়া অইতাম তে বউর বাড়ুয়া অইলাম নে। আমি আড়ুয়া নায়, আমি বউর বাড়ুয়া। যার কারণে আমার দুনিয়ার মানষে আমারে খালি কইন আড়ুয়া। আমি আড়ুয়া নায়। হকিকত চাইয়া দেখো, অখন নানি ঘরর বউয়ে যদি কুচু রান্ধে নানি, তে যে মজা, আর মাইয়ে সবজি রান্ধিলে নানি মজা নাই। ইগুর একটা কাহিনী আছে। মায়ে যদি নানি পানি গরম করি দেইন, ই ফুটাইন ঠান্ডা, আর বউয়ে যদি নানি পাও ধুইয়া পানি দেয়, ই ফুটাইন গরম পানি। যার কারণ বউর এমনে শরীলো গিরমাই থাকে নানি, আর গিরমাইর পানি ই ফুটাইন অইযায় গরম পানি। হকিকত মাত মাতি না, না মাতিলে কিতা জানো নি, আমার ভিডিও বেটিন্তে দেখতা না, বাদে নানি কুনুদিন যদি আমারে ধরতে পারইন নানি, ডাইরেক্ট হিয়াল কুটনা দিবা, হিয়াল কুটনা। তুমি তাইন তো বুঝো না গো নানি, খালি দূরো দূরো কও হর জিনিসও। আমি বুঝ পাই, কুনু সময় নানি আমি বেটিন্তর ধার লই না, কারণ তারা কইছইন নানি আমার কুফাত ধরিয়া সুফাত দিবা। সুফা মানে বুঝছো নি, আমার চট্টগ্রামও দিবা খালি ডান্ডা। আর আইজকুর গেঞ্জিগু কিলা অইছে তুমি তাইন কইও, আইজকুর গেঞ্জিগু নানি আমার বউয়ে যতন করি লাগাইয়া দিছে, কইছে সুন্দর করি ভিডিও বানাইও, মানষর যেটা দিল খুশ অয়, ওটার লাগি তুমার তান দিল খুশ করাত নানি আমি আইছি, আমার বউর কথা হুনিয়া পেলাজো গেঞ্জি পিন্দি আইছি। তো আপনারা নানি ইউটিউবো গিয়া দেখিও আব্দুল ওয়াহিদ নাটক মারিয়া, হিগুর মাঝে তো দেখতায় না, খালি ফট করি ফেসবুকো দেখিয়া হরিয়া যাওগি, ফেসবুকো শেয়ার মারো না, আপনারা যে ডেঞ্জারাস মানুষ। ইউটিউবো আব্দুল ওয়াহিদ ফানি ভিডিও মারিয়া দেখিও, কাহিনী তো হনো সারাটা। ইউটিউবো আব্দুল ওয়াহিদ ফানি ভিডিও মারিয়া দেখিও, আব্দুল ওয়াহিদ নাটক ভিডিও মারিয়া দেখিও। তো বেটিন অকলরে কইয়ার আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।